హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. ఈరోజు మనము శ్రీమద్ భాగవతము షార్ట్ భాగవతము క్లాస్లో మొదటి స్కందంలోని 3వ అధ్యాయంలోని 14వ శ్లోకమును చూడబోతున్నటువంటిది. సో ఇది భగవంతుడి యొక్క పృథు చక్రవర్తి అవతారముల గురించి తెలియచేసేటువంటి శ్లోకము. హరే కృష్ణ. శ్లోకం. ఋషి బిర్యాచితో బీజే నవమం పార్థివం వపుః దుగ్ధే ఇమాం ఓషధి విప్రాహ తేన అయం స ఉషత్తమః. సో కొనసాగింపుగా చెప్తూ ఉన్నారు. హరే కృష్ణ. సో అంతకుముందు ఆ ఋషభదేవుని యొక్క అవతారం చెప్తూ తదుపరి ఇక ఓ బ్రాహ్మణులారా, ఆ ఋషుల చేత ప్రార్థింపబడిన వాడైన భగవానుడు తన యొక్క 9వ అవతారమున పృథు మహారాజు రూపమును స్వీకరించెను. పృథు మహారాజు వివిధ ఔషధుల ఉత్పత్తికై భూమిని దున్నిన కారణమున అది అత్యంత సౌందర్యవంతమును ఆకర్షణీయమును అయి ఒప్పారెను అంటూ చెప్తూ ఉన్నటువంటిది. సో అయితే ఈ పృథు మహారాజు అవతరించడానికి పూర్వము ఈ భూమండలాన్ని దుర్మార్గుడైనటువంటి రాజు పృథు మహారాజు యొక్క తండ్రి, అంటే ఆయన యొక్క శరీర భాగము నుండి ఉత్పత్తి అయినటువంటి వాడు. ఆ కారణమున అంతకుముందు దుష్ట పరిపాలన ఉండేది. వేణు అనేటువంటి ఆయన పరిపాలిస్తూ ఉండేటువంటి వాడు. సో ఆ దుష్ట పరిపాలన కారణంగా గొప్ప విపత్కరమైనటువంటి పరిస్థితులు ఏర్పడి అంతటా ఇక మరి బుద్ధిమంతులైనటువంటి ఆ ఋషులు బ్రాహ్మణులు భగవానుని యొక్క అవతరణ కొరకు ప్రార్థించటేగాక మరి ఆ రాజుని పదవీ భ్రష్టుని చేసి మరి అపవిత్ర నడవడిక కలిగినటువంటి ఆ పౌరుల సమస్త సంక్షేమమును జాగృతగాంచుటయే రాజు యొక్క ధర్మమై ఉన్నది. కానీ రాజు తన యొక్క ధర్మ నిర్వహణలో అశ్రద్ధ కనబరిచినచో బుద్ధిమంతులైనటువంటి మనుజులు, అంటే బ్రాహ్మణులు మునులు వంటి వారు అతని రాజ్యాధికారమును నుండి తొలగింపవలెను. అదే కదా చూస్తూ ఉంటాం సమాజంలో ప్రజలు తిరుగుబాటు కానీ బ్రాహ్మణులు మార్గదర్శకులైనటువంటి ఉత్తముల యొక్క ఏర్పాట్లు. అయినను వారెన్నడూ అంటే మరి ఈ బ్రాహ్మణ వర్గానికి చెందినటువంటి వాళ్ళు ఎప్పుడు కూడా
ఆ రాజ్య సింహాసనం మాత్రమును అంగీకరింపరు. జన సంక్షేమం కొరకై రాజ్యాధికారం కన్నా కూడా వారు ఆ జన సంక్షేమమే, ప్రజల యొక్క సంక్షేమమే అతి ముఖ్యమైనటువంటి ధర్మంగా వారు కలిగి ఉండటే అందుకు కారణము. కనుక ఆ పరిపాలన అనేటువంటిది వారు తీసుకోరు. హితబోధ చేసి మార్గదర్శకులుగా సమాజానికి అవసరమైనటువంటి హితాన్ని బోధించేటువంటి వాళ్ళుగా మాత్రమే ఉండేది. కనుకనే రాజ్య సింహాసనమును అధిష్ఠించుటకు బదులుగా భగవద్ అవతారమునకై ప్రార్థనలు చలిపారు అని చెప్తున్నారు. అప్పుడు విష్ణు భగవానుడు పృథు మహారాజు రూపమున అవతరించెను. అనగా నిజంగా బుద్ధిమంతులైనటువంటి వారు, అంటే యోగ్యులైనటువంటి బ్రాహ్మణులు రాజకీయ పదవులను ఎన్నడూనూ ఆశించరు. వారెప్పుడు కూడా సలహాదారులుగా మాత్రమే ఉండేటువంటి వారుగా చెప్పబడుతుంది. ఇక పృథు మహారాజు అవసరమైనటువంటి పెక్కు ఓషధులను భూమి నుండి బహిర్గతము కావించెను. ఆ విధంగా పృథు మహారాజు వంటి రాజు లభించినందుకు జనులు మిక్కిలి ముదమందుటయేగాక సమస్త భూమండలము సుందరంగాను ఆకర్షణీయంగాను తయారైనది అని ఇక్కడ ఈ శ్లోకంలో శ్రీల ప్రభుపాదుల వారు వారి యొక్క భాష్యంలో వివరించినటువంటి అంశాన్ని మనము ఇక్కడ చూస్తాం. సో ముఖ్యంగా ఈ శ్లోకం ఇక్కడ చెప్తున్నటువంటి ఋషిభి యాచిత బేజే నవమం పార్థివం వపుః దుగ్ధే ఇమాం ఓషధి విప్రః తేన అయం స ఉషత్తమః. సో కనుక చెప్తూ ఉన్నారు ఇక్కడ కంటిన్యూషన్ లో ఆ విప్రులార్ల మునుల చేత ప్రార్థింపబడినటువంటి వాడైన ఆ భగవంతుడు 9వ అవతారమున ఈ పృథివి నుండి ఔషధాలను అన్నిటినీ పిండినటువంటి, అంటే ఔషధాల ఉత్పత్తికై భూమిని దున్నడము, అందువల్ల అది సస్యశ్యామలమైన కారణంగా ఈ అవతారం ఏదైతే ఉందో, అందుకే ఇక్కడ భూమిని పృథివి అని పిలవడానికి కూడా కారణం ఈయనే అని చెప్తారు. ఈయన పేరు మీదుగానే మరి భూమిని పృథివి అని పిలుస్తూ ఉన్నటువంటిది. సో మరి ఈయన మరి వాస్తవానికి చూసినట్లయితే ఎంతో గొప్ప అద్దాలు ఉంటాయి చూడ, సాంఘిక వ్యవస్థ, గ్రామ వ్యవస్థ, వ్యవసాయము మొదలైనవన్నీ కూడా ఏర్పరిచిన వాడుగా ఈ పృథు మహారాజుని చెప్పుకుంటూ ఉంటారు. ఎందుకంటే వాస్తవానికి ఈయనకు ముందు ఉండేటువంటి ఈయన తండ్రి గారు ఇవన్నీ కూడా చూసినట్లయితే అంగ ప్రజాపతి శూద్ర స్త్రీని వివాహం ఆడడము, వారి యొక్క సంతానంగా ఆ వేణుడు జన్మించడము, ఆ వేణుడు రాజ్య పరిపాలన చాలా క్రూరమైనటువంటి పరిపాలన చేశాడు అని చెప్తారు. యజ్ఞయాగాదులు లేవు, భగవద్ ధర్మ ప్రచారణ లేదు. మళ్ళీ ఇంకా ఆ ధర్మ ప్రచారకులైనటువంటి బ్రాహ్మణులను హింసించసాగడం కూడా జరిగిందని చెప్తారు. సో ఎప్పుడైతే ఆ విధంగా ఈ భూమండలాన్ని పరిపాలించేటువంటి వాడు సక్రమంగా లేనప్పుడు భూమాత కూడా ఆగ్రహించి మరి ఆమె ఆ పంటలు ఇవ్వడము, విత్తనాలన్నింటినీ కూడా, ఔషధాలన్నింటినీ కూడా, ఎందుకంటే ఈ ఔషధులు ఇవన్నీ కూడా భూమి నుండి మనకు ఉత్పన్నమయ్యేటువంటివి. ఎక్కువగా హెర్బ్, మెడిసిన్ లో హెర్బ్ అనేటువంటిది ఆకుల మొక్కల నుంచి వచ్చినటువంటి పదం మనకి అది. సో కాబట్టి ఈ ఔషధులు ఇవన్నీ కూడా ఆ భూమి ఇవ్వకపోవడం వల్ల, అలాగే బ్రాహ్మణులను హింసించడము వల్ల ఇక బ్రాహ్మణులంతా పాపం ఆగ్రహించి ఆ రాజు యొక్క వేమణ్ణి మరణించమని శాపించడము. అయితే ఆ శాపం వల్ల అతను మరణిస్తే రాజు లేని రాజ్యంలో దొంగల పాలు పీలించబడడం ఇవన్నీ అవుతుంది. మళ్ళీ ఆ బ్రాహ్మణులు మరి ఏం చేస్తారంటే ఆ వేణుడి యొక్క శవం యొక్క ఎడమ తొడను మర్దించి మళ్ళీ రాజును సృష్టించడానికి ప్రయత్నం చేస్తారు. అయితే ఆ ఎడమ తొడ నుండి పుట్టినటువంటి వాడు నిషాదుడు అనేటువంటి కారణంగా మరి రాజ్యాన్ని ఏలడానికి సమర్థుడు కాకపోవడం చేత మరలా తరువాత ఆ బ్రాహ్మణులు ఈసారి ఆ వేణుడి యొక్క శవం యొక్క కుడి భుజం దక్షిణ బాహువు నుండి మర్దించడం వల్ల ఆ ఏర్పడినటువంటి ఆ భగవంతుడే అప్పుడు ఆ పృథు చక్రవర్తిగా రావడము. ఇక భూమాత అంటే ఆ గోమాతగా భూదేవి గోమాత రూపంలో ఉండి
ఆ దాచిపెట్టినటువంటి ఔషధులను వాటన్నిటినీ కూడా మళ్ళీ ఆయన కాలంలో చక్కగా ఆయన చేయడం వల్ల ఆవులు పాలివ్వడము, పంటలు పండడము, ప్రజలు సుఖశాంతులుగా వచ్చినాయి అని చెప్తుంటారు. మరి ఇక్కడ ఆ అంతకుముందు పరిస్థితులు ఏదైతే ఉన్నాయో, ఆ దుర్మార్గు అయినటువంటి ఆ వేణుడు మరి వాళ్ళు శపించినటువంటి కారణంగా ఆ బ్రాహ్మణులు పౌరుషములు, ఐశ్వర్యములు దగ్ధమైనట్లుగా శపించడం జరిగినటువంటిది. సో అయితే ఆ కారణంగా వాడు ఆ వేముండు నరకానికి పడిపోతూ ఉన్నప్పుడు బ్రాహ్మణుల ప్రార్థనను అనుసరించి మళ్ళీ ఆయన్ని రక్షించడానికి భగవానుడు ఆ పృథు అవతారంలో వచ్చి వానికి ఆ పుత్రునిగా జన్మించి ఆ పుత్ర పదవిని సార్థకం చేశారు అని చెప్తారు. జగత్తు కొరకై భూమిని సర్వ విధములైనటువంటి ఔషధులుగా వెతికినటువంటి వాడు. ఇది మనకి తదుపరి ఆ 2వ స్కందంలోని 7వ అధ్యాయంలో వస్తూ ఉంటుంది. అక్కడ చూడవచ్చు మిగిలిన డీటెయిల్ ఇన్ఫర్మేషన్. సో ఇక్కడ ఆ ముఖ్యంగా పృథు మహారాజు యొక్క అవతారం చూసినట్లయితే, అంటే ఆ భగవంతుడు పృథు మహారాజుగా అవతరించినటువంటి 9వ అవతారంలో ఆ వేణు అధర్మి అయినటువంటి యజ్ఞాలు ఆగిపోవడము, ప్రజలు కష్టాల్లో ఉండడము, భూమి ఫలితాలు ఇవ్వకపోవడం, ఆ ఋషులు ఆయన్ని శపించడము. సో ఆ కారణంగా ఆ వేణు యొక్క శరీరం నుండే పృథు మహారాజుని మళ్ళీ బ్రాహ్మణులే సృష్టించినటువంటి భగవంతుని యొక్క ఇది ఆవేశ అవతారంగా చెప్తూ ఉంటుంటారు. సో సాధారణంగా భగవంతుడు ఎందుకు అవతరిస్తారు అనేటువంటి దానికి భగవద్గీతలో ఆయన చెప్పినట్లుగానే ప్రజల రక్షణ కొరకు, ధర్మ సంస్థాపన కొరకు మరి ఆయన రావడము, అలాగే పృథు మహారాజు గొప్ప ధర్మపరుడుగాను, ప్రజా దృక్ప్రదము, వినయశీలిగా ఉన్నటువంటి వాడు. ఇక్కడ భూమిని గోవుగా పితకడము మనకి ముఖ్యంగా ఈయన అంటే భగవంతుడు ఆ పృథు మహారాజు, ఎందుకంటే భూమాత గోవు రూపమును తీసుకోవడము, మరి సరే భూమాత చెప్తుందట ఆమెను తరిమివేస్తే ఆ సందర్భంలో ఆమె సరైనటువంటి విధంగా పాలించాలి, అప్పుడు మాత్రమే నేను ఫలితాలను ఇస్తాను అంటే అప్పుడు పృథు మహారాజు గోవుగా పితకడము, ఆ ఋషులు దేవతలు తమ తమ అవసరాలకు అనుకూలంగా ఆ పాలు పొందిన, అంటే ఇక్కడ సంపదలు అని చెప్తుంటారు. పాలు, భూమి అనేటువంటిది ప్రకృతి మనకి, ఆ పాలు అనేటువంటి దాని నుంచి తీసుకునేటువంటి సంపదలు, ఆ సంపదలను కూడా మనం ధర్మార్థ కామ మోక్షాలు అంటే ధర్మబద్ధంగా మనము ఉండాలి అనేటువంటిది, అలాగే గోవు అనేటువంటిది గొప్ప పోషకతకు మనకి భావంగా చెప్తూ ఉంటుంటారు. సో దీనికి ముందుగానే ఇవన్నీ చూసి మంచి మనకు కావాల్సినటువంటి ఏంటంటే మంచి నాయకత్వము ఉండాలి. అంటే ఒక రాజు ధర్మపరుడైతే ప్రజలు కూడా సుఖంగా ఉంటారు, ప్రకృతి కూడా మనకి సహకరిస్తుంది. ప్రకృతిని దోచుకోవడం కాదు కావాల్సింది, సంరక్షిస్తేనే ఫలితాలను ఇస్తుంది. మనం ప్రకృతి పైన తిరుగుబాటు చేస్తున్న కారణంగానే ఇప్పుడు కలుగుతూ ఉన్నటువంటి ఫలితాలను చూస్తున్నాం. గ్రీన్ హౌస్ ఎఫెక్ట్ కానివ్వండి, వివిధ రకాలైనటువంటి ప్రకృతిలో విపత్కరమైనటువంటి పరిస్థితులు. ప్రకృతిని మనం ఎప్పుడూ కూడా దోచుకోవడానికి కాదు, ప్రకృతిని రక్షించుకోవడానికి మనం ప్రయత్నం చేయాలి. సో కానీ మనం చేస్తూ ఉన్నటువంటివన్నీ కూడా ఇప్పుడు ఉన్నటువంటి పరిస్థితులు, మనం అనుభవిస్తూ ఉన్నటువంటిది ప్రకృతి పైన మనం చేస్తూ ఉన్నటువంటి విపరీతమైనటువంటి ధోరణుల కారణంగానే ఇప్పుడు మనము అనుభవిస్తూ ఉన్నటువంటి వాతావరణంలో కలిగేటువంటి కాలుష్యాలు కానివ్వండి, వీటి వల్ల కలిగేటువంటి వివిధ రకాలైనటువంటి రోగాలు కానీ. సో మనకి ఇక్కడ తెలుసుకోవాల్సినటువంటిది ముఖ్యంగా భగవంతుని యొక్క అవతారం ద్వారా తెలుసుకోవాల్సింది ఏంటంటే ఆ ప్రకృతిని రక్షిస్తేనే ఫలితాలను మనకి ఇస్తుంది, సంపదలను మనకి ఇస్తుంది అనేటువంటిది చాలా చక్కగా మనకి శ్లోకం తెలియచేసేటువంటి, ధర్మంతో పనిచేస్తేనే మనకి వృద్ధి లభిస్తుంది అనేటువంటి అంశం కూడా ఇక్కడ తెలుసుకోవలసినటువంటిది. సో ఇప్పుడు ఈ పరిస్థితులు మనం చూసుకున్నట్లయితే మనకి నేటి పరిస్థితులలో ఆ పర్యావరణ సమస్యలన్నీ కూడా మనకి భూమిని దుర్వినియోగపరుస్తూ ఉన్నటువంటి వల్ల కొండలు తోవడము, సమతుల్యత లేకుండా చేయడము. సో కాబట్టి మనకి ఇక్కడ తెలుసుకోవలసినటువంటి అతి ముఖ్యమైనటువంటి అంశం ఏంటంటే ప్రకృతిని గౌరవించాలి, బాధ్యతాయుతంగా ఉండాలి. అది నాయకులైనా ప్రజలైనా అందరూ కూడా. సో ఇక్కడ
అదే ఆ భగవంతుని యొక్క అవతారము, పృథు మహారాజు యొక్క అవతారము. సో ఆదర్శమైనటువంటి రాజు. సో ధర్మము, సేవాభావము, ప్రకృతి సంరక్షణ మనకి పృథు మహారాజు యొక్క చరిత్ర ద్వారా తెలుసు. అంటే ఇక్కడ భగవంతుని అవతారమైనటువంటి ఆవేశ అవతారమైనటువంటి పృథు మహారాజు ద్వారా తెలుస్తూ ఉన్నటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ ప్రభుదేద.